ตกแลงวันเสาร์มานี่มันตึงส้มปลาขนาด เมนูนี้ผมว่าน่าจะบ่มีใผยากกั๋นเตื้อ บ้านไหนตี้มีพริกลาบเหลือลองเอามาเยียะตวยกั๋นผ่อเน่อ ใผตี้มักแหนมนี่ถูกใจ๋กั๋นแน่นอน เฮาจะเริ่มจากเอาหนังหมูมาต้มก่อนนะครับ อันนี้ทีเด็ดเลย อย่างเหมาะ ต้มละไว้เลยครับ แล้วมาซอยเครื่องตี้จะใส่กั๋น ตี้ผมซอยอยู่ก็จะเป๋นผักชีต้นหอม ผักไผ่หอมด่วน จะไคร้ หอมแดง อันนี้ก็ซอยเตรียมละไว้เลยครับ พอหนังหมูต้มได้ตี้แล้วก็จะเอามาซอยเตรียมไว้ เสร็จแล้วก็มาเถิงขั้นตอนลาบกั๋นละครับ เฮาจะตักน้ำตี้ต้มหนังหมูลงมาใส่กะละมังเหียสักหน่อย ส่วนพริกลาบใผมักเผ็ดก็ใส่ลงไปนักๆ พริกลาบของผมก็ได้จาก FC ร้านหม่อนคำมาตะวา บอกได้เลยครับ มันตึงหอมอย่างเหมาะ ตั๋วพริกลาบมันก็มีเครื่องอยู่แล้ว ผมจะใส่เกลือกับผงชูรสเหียก็ปอละ จากนั้นก็เอาแหนมสดตี้เฮาซอยใส่ลงไป ต๋ามด้วยหนังหมูซอย จะไคร้หอมแดง ใส่ลงไปแล้วก็คลุกกู้อย่างหื้อเข้ากั๋นก่อนเลยครับ ผ่อจากสีบ่าเดี่ยวนี้แล้วอย่างเหมาะ พอจิ้มกู้อย่างได้ตี้แล้ว ผมก็จะใส่ผักชีต้นหอมลงไป ต๋ามด้วยผักไผ่หอมด่วน บ้านไหนตี้มีถั่วทอดจะใส่ลงไปตวยก็ได้นะครับ หรือใผมักอะหยังก็ใส่ลงไป ถ้าใผมีหอมแดงทอดกรอบจะใส่ลงไปตวยก็เหมาะครับ ผักตี้มันต้องกิ๋นกู้กั๋นก็จะเป๋นผักแค บ่าแตง ผักไผ่หอมด่วน ใผตี้เปิดคลิปนี้มาเจอแล้วบ่เอาไปลองถือว่าพลาดขนาด ว่างๆ ก็ลองเอาไปเยียะกิ๋นกั๋นผ่อเน่อ